శుక్రవారం కదా ఎక్కడికి పోదాం? బీచ్కి పోదాం మావా. సరే పాండి. ఏంటి మమ్మీ ఎవడు? లేదారులో మంచి హోటల్ ఉంది కదా మామ, ఆడ చికెన్ పకోడన్నా తిప్పిరా. ఇప్పుడే కదా చికెన్ బిర్యానీ తిన్నావు, వెళ్లేదారిలో ఐస్ క్రీమ్ అన్న తిప్పిస్తారా అని చెప్పినారా మామ. ఈడు టోపీ పెట్టుకున్నాడు. అది కాదు మామ, 3 ఐస్ క్రీమ్ ఏమో సవ మింగుతారు. అమ్మయ్య వచ్చేసింది. థ్యాంక్ యూ బేబీ. పారపా బయటికి వా పారా. అరే మామ కక్కుర్తోడా చేస్తున్నా కుట్టురా, కక్కుర్తోడా మళ్ళీ దిన్నుగానే కుట్టుకోడ్రా. అరే మామ భలే కొడుతున్నారు బాలని కదా. రే పార ఇడే ఉంటే కొట్టే మాదుకున్నాడు. అరే మామ ఏంద్రా స్వామి ఇంతమంది వచ్చినారు బీచ్ కి శుక్రవారం అని? పోలీసులు వచ్చినారని అందరూ జంప్ అయిపోయారు మామ.